靓嘅榴莲唔系周围都有得买，想随时随地都食到，咁不如买定一大堆榴莲零食翻屋企啦。最解到口瘾当然系呢杯猫山王榴莲蓉啦。哇，一打开已经闻到好大阵榴莲味啦，试下先。食落唔算好 creamy， 好似将啲榴莲肉磨成泥，简直系方便版嘅榴莲啦，正。而呢个冻冰冰嘅猫山王果棒就啱晒夏天食啦。原来入面有真嘅榴莲肉噶。至于饼干类食品咧，我就最中意榴莲脆脆啦，因为系风干咗嘅榴莲肉，所以榴莲味最重。仲有煲剧必备嘅榴莲泡谷，上面仲铺满晒榴莲粉、松化威化饼同蛋卷，最后仲有饮品四合一榴莲咖啡。